ตอนนี้ก็ตีคือปูพื้นแล้วครับผม ชั้นสอง สูงเติบอยู่ ข้างล่างกับปูสาดนั่งกินเบียร์ครับ คือบ่พี่น้อง สูงว่าสิแม่ใหญ่แต๋วสิ ขาบ่สั่นสิแม่ใหญ่แต๋ว ฮะ ขาสั่นบ่ครับ คุณแม่ สั่น บ่ได้อยู่บ้านยังบ่สั่น บ่ ขึ้นไปขาสั่นบ่นี่ หันขึ้นอยู่นะ เฮียนหยังก็มีหัวคันได โอ้ ใส่หัวคันไดไปเลย จักแล้ว ไม้ไผ่บ่เตี้ยว คือบ่ตัดมาให้เลยไม้ไผ่ โอ้ย ไม้ไผ่ เฮ็ดคันไดก็อย่าเอาไม้ไผ่เฮ็ดคันไดเถาะ เอาคันได คันไดดีๆ คือคันได คันไดบ้านนี่แหม บ่ได้ดอก มันบ่งามดอก มันบ่คือไม้ เฮาเฮ็ดคันไดแบบคันไดบ้านโลด ขึ้นไปบัดมันพาคูลงขั้นหนึ่งก็สิขาลายกว่าเก่าอีก ยากอีก ว่าสิสูบน้ำให้มันบกนี่ยายแต๋ว ฮะ ว่าสิสูบน้ำมันบกนี่ อาทิตย์หนึ่งมันสิบกบ่นี่ ว่าสิสูบน้ำให้ลุงเวิร์นกับช่างตดไปเฮ็ดศาลากลางอยู่ สาอยู่ พูน สาทหาร นอน นอนตกอู่ กิ้งลงสานี่พอดีเลย ตายคากลางสาเลย กินข้าวกินน้ำก่อนปะครับ ไอ้ช่างโตด บ่ อ๋อ โอ้ แฮงบ่ค่อยคือเก่าเนาะอาจารย์เนาะ ตั้งแต่ถืกยาไก่ตะโปมาเนาะ เราบอกว่าเราไปถืกสองเข็มยาไอ้ไก่ตะโป วัคซีนไก่ตะโป วัคซีนไก่ตะโป เอามาฉีดให้คนเสย สุดแล้วเราจะเฒ่าอยู่บ้านนาพี่น้องเอ้ย ในน้ำมีปลา ในนามีข้าว ข้างบนโคกมีเป็ดให้ลาบ ลาบบ่พี่น้อง ลาบบ่ เครื่องครบแล้วครับ ลาบ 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 โอ้ย ปวดหลังนะพี่น้องเอ้ย จะได้สิมาย่างต่ำ มีแต่สร้าง ว่าสิย่างต่ำสร้างสูงกว่าเฮือน ขี่รถมอเตอร์ไซค์มาได้เลย ไม่ยับก็หลอกอะไรเลย บ่ได้ ได้ เดี๋ยวไปยืดหรอกครับ เพื่อมันถ่วงหัวคนเหรอ ท่านนั้นนะ เออ ดีแม็กเด้ ดีแม็กเขาบ่ได้ ดีแม็กมันสูง ตัวนั้นก็บ่แม่นรถเฮือนเราเนาะ เอาออก เอาออกได้ยัง เอาออกเลย เอาเลยจัน กดไปกดมา ถอดออกก็บ่ถอดเนาะ บ่ฮู้แล้ว ย่านเอาออกปึ๊บ พากันยุบโคบลงไปแล้ว บ่แม่นซ่างเนาะ ครับพี่น้อง ไอ้ช่างเพิ่นกำลังสิไปตีทางปูพื้นครับผม มาว่าไปตัดผมกันว่าแล้ว ไปหยังแล้ว มาเบิ่งหม้อข้าวนำรถ เราเบิ่งครับ เราเบิ่ง เอาไปบ้าน อยู่ มาอยู่ทุ่งนา อยู่หลายๆหม่องแหละเนาะ แดดฮ้อน ฮ้อนแฮงพี่น้องเอ้ย ตอนนี้กำลังตีคาง เพื่อปูพื้นครับผม เพิ่นเลี้ยงตอกตะปูอยู่ครับ โอ้ย ส่งขี้นอนเด้อพี่น้องเอ้ย ใจครับ นอนตะม่วน เฮ็ดหยังแม่แต๋ว แม่แต๋วเฮ็ดหยังครับ ถูไข่ เกือบแล้วพี่น้อง เกือบแล้ว บ้านพักคนชรา มาแนมหม่องนี้โกงเฮือนเอาใหม่ตัวนี้ โกงทั้งปลายมันน่ะ มีโฮมเซาแล้วครับผม แดดฮ้อนๆ พี่น้องเอ้ย โอ้ย บรรยากาศแดดนะ จักหน่อยกัน แต่ว่าหน้าหนาวปีนี้เขาว่าโดนอยู่เด้ โดนจนแบบห้ำหดพุ้นแล้วพี่น้อง ผักมันสิได้งามครับผม บ่ได้ถ่ายทอดไอ้กะหล่ำให้พี่น้องเบิ่งอยู่ ให้มันแตกยอดงามๆ ก่อน หลายร้อยหลุมอยู่ กำลังแตกยอดออก พ่อใหญ่เลี้ยงก็เป็นซ่างเฮือนตัวครับนี่ เห็นบ่ ตอกปอกๆ เอาตะปูออกมั่งผมว่า ไอ้ตัวที่ซ่างเพิ่นรื้อออกก็แล้วมีเล่าตัวตอกผู้เดียวหั่น หมอกไอ้ปวกจองเราหมดครับ ดีว่าปวกบ่ไปจอคนนอนอูนำ ปวกมันปีนขึ้นเสาได้ครับพี่น้อง เกือบแล้วครับ เกือบแล้ว เหลืออีกหน่อยนึงครับ เหลือแต่ปูพื้น ปูพื้นนะครับ บันได ไร้สาระไปกับบ่าวหนองครับเนาะ ช่วงนี้ขี้คร้านหากินครับผม ลอย พากันไปบอกว่า โอ้ บ่าวหนองหาใส่เบ็ดใส่หว่านแหให้เบิ่งแหน่ คือหายเงียบไปแท้ ว่าซั่น โอ้ย ตาย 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 มันลอยครับพี่น้อง ต้องเข้าใจ มันหลายอย่างครับผมเนาะ พี่น้องเนาะ ไป มุงหลังคาเสร็จแล้วว่าซ่างเพิ่นสิเฮ็ดอิหยังต่อจักหน่อยครับผม รอเบิ่ง ไม่แพ้ก็ชนะ ธรรมดากฎเกณฑ์ เธอนั้นเป็นผู้เล่น ใส่หมดแล้ว เหลือแต่ตัวปลูกใหม่ สามแถวนี่ ปลูกเมื่อเช้านี่ สิหลับพี่น้อง สิหลับ โอเคครับผมพี่น้อง เดี๋ยวเราก็ถ่ายทอดให้พี่น้องได้เบิ่งครับผมว่า เราช่างเพิ่นสองคนเพิ่นเฮ็ดเร็วครับผม ปุ๊บปั๊บ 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 เสร็จ กินข้าวบ่ลุง สั่นแล้วแม่นบ่ เอ้ย สั่นแล้ว แต่งข้าวแต่งน้ำกินก่อนพี่น้อง แต่คันขี่มอเตอร์ไซค์บ่เป็นหยังไงเนาะ แม่นบ่ลุงเอิ้น ตีซ้ำลงไปค่อยถอน ตีทั้งหลังสูงมันเลยมัน ผู้ใด ปิดไว้แล้วพี่น้อง อู้ ผักขมไหม สุดยอดเลย โอลิฟ เอาไป หากินไปสิเลยนะ เอาวางลงเทิงนี่เลย เออเนาะ โอ้ บุฟเฟ่ต์ บ่เป็นครับ เจ้าของขึ้นนั่งเทิงสาดเธอเลย สาดเขาให้กับข้าวละดังจานเอ้ย ฮะ บัดพอกินเสร็จแล้วก็เอาสาดมานอนเกียกเลย แม่นบ่ เกิน คันเทศกาลนะ โอ้ จาน ฮู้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  เบียร์คือขายถืกแท้ มันสากล สากลขายถืกเนาะ หม่องขายส่งเขายังบ่ถืกส่ำนี้เนาะ มาช้านะ เอา บ่แม่นว่าหันผู้ใดหันขึ้นไป บ่ คือจังอันนี้ มาสุชาติ เก็บหลักฐานเรียบร้อย เก็บเรียบร้อยแล้ว ไอ้เด็ก ได้ไปตีไก่บ่นี่มื้อนี้ ได้ไปตีไก่บ่ ไปแป๊บเดียวก็อีขานอยู่ ใช่บ่ บ่ได้ตี ตีตัวเดียวยกก็เลยกลับมา ใช่บ่ เอาเลยปุ๊บ สนามบ่ บ่ ใช่อะ ยกมือตีตัวเดียวอะ แล้วก็สองหัวหน้าก็เลย มา คือไปนั่งเป๊กเบียร์กันครับพี่น้อง โอ้ กำลังนอนตื่นครับ ผมว่าสิกลับบ้านเลยพี่น้อง เป๊กได้เขาไหมชาติ เป๊กได้เขาไหม ไปขึ้นไป